맞아요. 네, 맞습니다. 바람 살짝 들어오니까 기체만 들어주시면은 시원하긴 한데 완전 쫄이라 좀 그래도 쫄이어도 좋다.
감사합니다. 예, 맞습니다. 폐기하려고 합니다. 예, 폐기하려고 합니다. 선글라이더, 예, 맞습니다. 많이 탔습니다. 어디서 오셨어? 충남 당진에서 왔습니다. 예, 충남 당진. 아이고, 이거 통안 돼, 팔려요, 이거. 다른 분에서 바꿔서 타십시오. 예. B급 기체. 아니, 기체가 문제가 아니라 너무 오래 탔습니다. 다행이야. 그냥 온 거야. 아내가
뽀뽀라 좀만 빨아다오. 뽀뽀라 좀만 빨아줘.
감사합니다.